ព្រឹត្តិបត្តិរបស់អេកេញូជីទីវិត្រីដែលកំពុងបទេសនាការផ្សាយផ្ទាល់បាទគណៈនេះខ្ញុំបាទលោកបន្ទឿនបាទរួមជាមួយនឹងក្រុមការងារកំពុងតែថិតជាប់ទៅនឹងបណ្ដោយផ្លូវ193បាទកាយនឹង338បាទព្រឹត្តិបត្តិជនបាទជីទីវិត្រីបាទសូមគុំភ្លេចបាទជួយ like និង share ទាំងអស់គ្នាដើម្បីចែករំលែកនៅទិដ្ឋភាពបាទនៅព័ត៌មាននេះជូនទៅដល់បងប្អូននិងប្រិមិត្តឯទៀតដែលទីក៏បានអធិស្ឋានផងបាទមេត្តាបំផៃគ្នាបាទប្រិមិត្តទូទៅជូនឥឡូវនេះមិនអនុញ្ញាតទេបាទប្រធានគណៈបកបាទខ្មែរក្រៅបាទមេត្តាបានហើយថាយើងកំពុងតែមិនវត្តនាសាបុងក៏បានចែកស្បៀងអាហារដល់អ្នកខ្វះខាតជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទនៅក្នុងថ្ងៃនេះបាទក៏ដូចជាថ្ងៃម្សិលមិញដែរយើងឃើញថាបងប្អូនប្រជាពលរដ្ឋរបស់យើងនៅក្នុងថ្ងៃទី2នេះបាទច្រើនមែនទែនបងប្អូនដែលមកទទួលអំណោយគឺច្រើនមែនទែនបងប្អូនដែលមកទទួលអំណោយនេះណាអ្នកដែលមានលិខិតស្នាមក៏ប៉ុន្តែអ្វីដែលសំខាន់អ្នកដែលមកទទួលអំណោយនេះមានលិខិតស្នាមបងប្អូនយើងថាពុំបានរក្សានៅគម្លាតដល់ឡើយទេសូមអញ្ជើញមកបាយទៅវិញតែបងទទួលបានណាសូមជម្រាបជូនបងប្អូនដែលមកទទួលអំណោយអ្នកដែលមានលិខិតស្នាមអាចចូលចាំទទួលអំណោយបានអ្នកដែលអត់មានលិខិតស្នាមសូមអញ្ជើញបាយជួរទៅវិញបងសូមបងបងជម្រាបជូនបងប្អូនដែលអត់មានលិខិតស្នាមបងអញ្ជើញបាយជួរទៅវិញបាទនៅទទួលយកតែបងឥឡូវនេះយើងសូមជម្រាបជូនដល់បងប្អូននិងប្រិមិត្តបន្ថែមទៀតណាសូមអញ្ជើញបងបាយជួរទៅវិញបន្ថែមទៀតបាទកាលពីម្សិលមិញបាទគណៈបកបាទខ្មែរក្រោកលោកក៏បានបន្តធ្វើការបាទឆែកអំណោយជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋដែរលោកកំពុងតែមានកង្វះខ្វះខាតបាទរងចាំទទួលអំណោយអ្នកដែលអត់មានសូមអញ្ជើញគឺក្នុងមួយអ្នកទទួលបាននៅអង្គរចំនួន20គីឡូបាទមីចំនួនកន្លះកែបាទអាកុល1ដបបាទតាមបងប្អូនសូមជឿដៃជួយទៅបងបាទកាលពីម្សិលមិញនេះលោកក៏បានធ្វើការចែកជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋយើងបានមួយចំនួនតូចហើយបាទក៏ប៉ុន្តែអ្វីដែលសំខាន់នោះបងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទលោកហាក់បីដូចជាពុំបានបាទរក្សានៅកម្លាតទេគុំគុំជម្រាបគឺគាត់បច្ចុប្បន្នតែម្ដងបាទចែកចំណាយយើងឥឡូវហ្នឹងបងប៉ុន្តែអ្វីដែលសំខាន់នោះបាទគណៈបកខ្មែរក្រោកបាទលោកក៏បានបញ្ជាក់យ៉ាងច្បាស់ហើយថាលោកសូមឲ្យបងប្អូនប្រជាពលរដ្ឋទាំងអស់រងចាំបាទរងចាំការហៅឈ្មោះហើយសូមឲ្យបងប្អូនទាំងអស់បាទរក្សានៅកម្លាតបាទ1ម៉ែត្រកន្លះផងដែរប៉ុន្តែអ្វីដែលសំខាន់នោះគឺបងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទហាក់បីដូចជានិយាយមិនសូវជាស្ដាប់គ្នាប្រមាណទេបាទប្រិមត្តទូរជនបាទជាទីមេត្រីបាទគាត់មិនសូវជានិយាយស្ដាប់គ្នាប្រមាណទេអញ្ចឹងអ្វីដែលសំខាន់បាទក្រសួងសុខាភិបាលលោកបានបញ្ជាក់យ៉ាងច្បាស់ហើយថាមិនមានឲ្យការជួបជុំគ្នាទេបាទសូមឲ្យរក្សានៅកម្លាតផ្អាកការជួបជុំបាទបីគុំនិងបីការពារបងប្អូនប្រជាពលរដ្ឋរបស់យើងគួរតែយល់ដឹងណាដើម្បីឲ្យរួចផុតពីការរាលដាលនៃការឆ្លងនៃជំងឺ Covid-19 បាទបងប្អូនយើងបាទគួរតែជួយចែករំលែកបាទចែករំលែកឲ្យបានច្រើនបន្តិចមកបាទបងប្អូនឃើញហើយថានេះប្រជាពលរដ្ឋរបស់យើងបាទបងប្អូនមកចូលរួមជាមួយអាជ្ញាធរបើមានការផ្ទុះជំងឺ Covid-19 ឥឡូវនេះបាទខាងក្រៅនេះបងទទួលខុសត្រូវបាទអាជ្ញាធរបាទជំរាបជូនអភិបាលនៃអភិបាលបាខាន់អាជ្ញាធរចូលរួមជាមួយបងប្អូនទាំងកងបាទលោកបងចូលរួមបបាយពួកគាត់ធីមសំអានលោកបានចុះមកណែនាំទៅដល់បងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទសូមឲ្យបងប្អូនបាទចាក់ចេញពីបាទកន្លែងប្រមូលផ្ដុំបាទសូមឲ្យគាត់រក្សាកម្លាត
บ้าสมัยรัชกาลเลียบ้าบ้าอะไรนี่ก็สมัยรัชกาลเลียบ้าบ้าก็ปนตายบ้องโอนไปชีบรอดบ่อยเยอะฮะไปดูชีมันคลายบ้ามันคลายในการเดียวบ้าในการฉลองในจุ่มงูโควิดระบาดนี่บ้าอะไรมาตัวในชนสมัยแต่ขยมน่ะทัวร์การสายตัวนี่มาขยมเหมือนยืดเป็นเต้นปนตายที่เชตัวในที่ระบอกช่ำชินะซาปตมิ้นยื่นในใต้บรรโตกาสายชุนตลอดบองโอนนักปริมาตุนในชนมันไทยติดบองโอนเชื่อประทัดอะไรนี่ดังนั้นเราลงข้าคณะข้าใครเราประกันเสียไว้ซะกำหนดการใจกันนะบองโอนมาประเภทประปูนจังประมาณนี้อันนี้ทอยุบย่อมสหการเฉลิมดังเนี่ยมาจ้ามดาวไอ้อาเมียนมาจ้ามประตูเต้บรรทัดบองโอนแต่เมียนเรียบพอเรียบร้อยอย่างแล้วบองมาประมาณนั้นแล้วมันดูภายแผลมวยเนี่ยนั่งไอ้มาจวนกองเนี่ยยังไงเหมือนนึกแต่ตะเกียบเนื้อเมโรนี่เป็นยังหนึ่งคลองตามบองโอนเป็นเชื้อประดับไอ้เยื่อเกี่ยงอ้ายเมียนกับเลือดปีใหม่เป็นเนี่ยโดยเฉพาะลงนู่นนั่งแข็งเลยมาโตแล้วอ่ะนั่นเองแต่โลกเมียนตัวสุดหนักอย่างไม่ได้มาบอกแย่ประปูนยังไงแต่เกมียนบิดเมียนสภาปิดบ้านบ้านปราบร้อยก็ในใจการตะเบือนตาลงเลยดับประมาณตัวเดชนชิติเมตรัยมาลูกอภิบาลในอภิบาลประคันปฏิกรบลูกบ้านบัญชีให้ชุนแต่เราบองโอนประมาณตัวเดชนตัวเชื่อบองโอนบัญชีบรอดมาลูกกระพงไปมกตัวตัวอำนาจบ้านในเกี่ยวกับการไล่ระบบขณะปะมาทำไมเราบ้านสมัยบองโอนจังอ้อมาเมตตาบาเรซากลมเลียดเลียดเรซาใช่ป่ะบ่าส้มเรซากลมเลียดบ่าบ่าสันเชียขมิ้นทศกาเรซากลมเลียดเต้บ่าลูกมันมีนกาชัยอ่ำน้อยจูนตลอดบองโอนบ่าเชี่ยปลอดยืนเตี้ยเต้บ่าบ่ามันดึกแค่เมนเต้บองโอนเชี่ยปลอดในเรือที่จะมองเนี่ยพุทธิบาซีสนันมากดมันกับมันในการครั้งวัฒนสมปองประหยัดอย่างออกนี่พ้องบอกโอดบ่าเอาคนชราบ่าสำรามการกับมันบ่ามันแทมบ่าบอกโอนยืงบ่าไม่ใช่ท่าชราเหมือนเต้นบ่าสำรับไทยปีปีบ่าสำรับกาใช้บ่ากาใช้บ่าอ่ำน้อยดอกบ่ากระนาบ่าบ่าทำไมเครา บ่าไทยดีบ่าโดยจังบานจมเรียบจังท่าขนงมวยกรุซาบานตัดตัวบานเนื้ออังกอจำนวนมาเพย์กิโลบางมีจำนวนกันละแก่บ้าก็บังไตมวยนะบองโอนยื่นได้มาตัดตัวเนื้ออ่ำน้อยเนื้อกลายขณะปะทำไมคราวนี้บ้าปนใต้เอาไว้ได้สำคัญนุบองโอนระบอยยื่นบานลูกมาลูกอัดแร่ซาเนื้อกับเลียตีมาลูกอัดคลายซอกบ้าแล้วนี่บ้าอันยาโทบ้าขั้นบางกิจกองดักนุ่มได้ลูกทิมสำอางบ้าอภิบาลในอภิบาลบางครั้งบางกิจกองลูกบานจมบตัวบ้าลูกบานบัญชีตัวแต่มาดองนำไปเอาบองปูนยืงบ้าไอ้บองโอนระบายยืงบ้าส้มอ้อยเรียซากำเลียส้มมันชกนังกาชุบชุมเคลียบ้าเรียมตุลชนบ้าเจตีมิตรัยบ้าเรียมตุลชนบ้าเจตีมิตรัยอะไรนี้บ้านสนับประสาระบอกลูกอภิบาลบังเกิดกองให้ลูกบ้านไปเชื่อให้ท่าส้มอ้อยเรียซากำเลียไอ้บ้านอ้อตรำตรายบ้าเหมือนเมียนกาเอาชุบชุมนี่เต้บ้าบ่ตามบ่าเซกไรชุนดำนักระบบกระทรวงสุขาภิบาลว่าบ้านไหนนัวมาถ้าสมัยบองโอนบรรชบนังกาประมูลประดมบ่าส้มเรียซากลมเลียดบ่าใบกลมใบกาปีบ่าเยื่อเคร่งตาเนื้อไอ้ขางมุกบ่ากระดาปะขมายกระออกนี้ทิ้งบองโอนปวดเชี่ยปวดรอดระบบยืงบ่าลูกมอชราอันเชียงปีไทยมาสลมันนะปีไทยมาสลมันแต่ประมาณตัวเดชนมาสมสำหรับในประสาบอลกบาอภิบาลคันบังกิงกอบอ
บาปริมาตุเดชนฮาจิติเมตรัยดากระพงบาเทศนากับสายต่อระบายเคยูยืงบานบัญเชียบากาปีมาสลมันมาดองห้าอิทาสมอยบองปอุนประชื่อประรัตต่างอ้อในมกตัวตัวในอำนาจดอสปรัสทอร์บอขณะปะปะขมายกราบในดักนวลโดยโลกบัสสวรรค์วัฒนาสับบงบากาปีมาสลมันนั้นที่ยืงบานบัญเชียให้ทาสมอยผู้กวาดต่างอ้อขณีบริษัทกลมเลียบบาริษัทกลมเลียบก็ปั่นแต่ในขนมไทยนี่บาจิตไทยทีปีสำหรับกาชายเตี้ยนระบอขณะปะขมายกราบชุนตระบองโอนประชื่อประรัตบายึงได้ลูกกระปงไตเมียนกับวักฟักหัดปนใต้เอาไว้แต่สำคัญนุกบองโอนไปชี้ประรดบ่อยยื่นหักไปด้วยเชื้อในเย่มันสลับเนื้อตีในเย่สลับเนื้อตีบ่าคือกวดมันเรียกซาเนื้อกลมเลี้ยตีบ่าบองโอนไปเป็นตัวในชนบ่าคือเรียกซากลมเลี้ยตีบ่ากวดตันดามเฮียโชว์ได้มาดองบ่าตันดามเฮียโชว์ยกอำนาจได้มาดองบ่าก็เพื่อมวยสกามาเพื่อมวยนี้คือหักไปด้วยเชื้อพิกบ้ามือหนึ่งใครไปย้ายบาดไปประตูชนบาดชีพไปใส่ยืงคลายบาดยืงคลายช่องบาดเรียกได้ในจุ่มกับโควิดบาดยืงอัดดังท้าบ้องป้อนมวยหน้าแต่การตกไม่รู้โควิดนั่งเตะไอ้ช่างส้มเอาอีบ้องป้อนไปชีพประรอดบ่อยยืงบาดเช็คกาเปียคลุนยืงตัวเตะบาดสำคัญคือบาดแป๊บมาสมัติเพียบบาดรักษากลมเลียบบาดกลมประโบลประดมบาริอาอมพลากบาลบัจจัยธาการใช้อำนาจมาได้มันบานโยตดอลกลุ่มในธาดับกวาดมาบองเพราะว่าการโยกอำนาจใช้จูนตดอลกลุ่มในธาชีเรื่องมือดอสำหรับเนี่ยตีนมาชาตีนแบบว่าปัญไตเอาไว้ได้สำคัญบองโอนไปเชื่อประรดบางยื่นคลาดมีกลุ่มในธาได้บองจงกากวาดมาในขนมปลอกเซ็งขณีบ่าในขนมรีทีผมไปนั่งกันในปลอกเซ็งขณีบ่าเหมือนแม่ท่านในขนมหมุยขันได้บ่าคือมากรุขันบ่าฉันมันตั้งท่าเหมือนชาตีนนั่งกอดอย่างใจตีนแต่ตามท่านหรือตามกิจท่านแบบนั้นได้นำใบเชื้อพอดบ่าปีกาช่วงรีดานในจุกิโควิดผมบุญนั่งฉันเดี๋ยวบอลประเทศเราบอลคือหล่อมาสำหรับการใช้อำนาจบุญนี่บ่าก็ปันใต้แม่บองโอนมาเมื่อเคยหายท่ามันนี่คือทำเหมือนนึกชราเหมือนเต็นแม่ก็ปันใต้พี่ที่ข้างจะนับปะทำไมคราวลูกบ้านบัญชีให้ท่าส้มอ้อยเรียซาด้วยกับเลียดมาเรียซากับเลียดปันใต้ผู้กวาดอัดโปร่งตีแม่ก็อัดโปร่งตีกวาดสกชิดสมรกโจลเต็มร้องมาแม่มาเต้เต็มร้องบาปเรียนตุนชนบ่าดีมาเตะที่เดิมมาคืนนี้บ่าฉันยังอัดดังท่านเนี่ยนะจีเนี่ยกาเต้นะยังอัดดังเต้บ่าสั้นจีก้อนในแต่บรรทอนในการประมูลพนมจึงงื้อดอกกายจะหายนี่เวียนหนึ่งฉลองเคลียมบ้านหนึ่งฉลองเคลียมโดยยังบ้านจำเรียบพระประเวทตุลชนชั้นใดกับพงเทศนาบาโลกบาโลกอาปีบาในอาปีบาปักขันบังกิงก้องบารุมเชื่อบุญหนึ่งครองกลางเงียระบาโลกก่อนในใต้บรรโตบัญชีแต่ดอกครองกลางเงียบัญชบนังกาชุบชุ่มบัญชบนังกาโปรโมทพนมอาคเนียบ่าอะไรนี้บาครองกลางเงียระบาขณะปะบาขมาคราวลูกประมาณมีนภาษาไทยมันยังภาษาส้มอ้อยบัญชบบาก็ปะนังกาบาใครได้ทราบบ้องพระโอนบ่อยึงบ้านในเย่อัดเจสนับเนื้อซะบ่าอัดสนับเนื้อซะบ่าไอ้เจ้ายึงดังไฮท่ากระซุ้งสกาบบ้านลูกบ้านไปเชื่อไฮท่าบรรชบนาการประมงประดมส้มไอเรซานในกลุ่มเลียดบ่าปีนี้บ่าบ่าประเบิดตัวในชนอะไรนี่คือท่ารุมทรายใช่บ่าอัดมีการชุบชุมเตเต้บ่าโดยสร้างมีการสนมโปปีลูกอาปีบ้านในอาปีบ้านบ้านขั้นบังกิงกองบ้านลูกบ้านไปเชื่อให้มันบ้านไปเชื่อให้ท่าลูกมันเอาชุบชุมเนี่ยตีบ้านไม่คาดบ้านThank you.
บาร์เมตุนิชนบาชิติเมตรายึงสมมาเชียบันไทม์บาคณะปะบาขมายกราบบาคือลูกประเทศคณะปะแต่มาดองบาคือลูกสกสวรรค์วัฒนาสัตว์บงกบาลทั่วสกเรชูดับนังใจชูนสบิงอาหารดอนเนควักฮาดไออกระไลบาลูกกบาลมีประสาบันไทม์ที่ได้ท่าบงโปนปชิบรอดจิตีสรลังกับชิชรือขนมคณะได้มาการเผยบาในการรีตบาดในจงมือโควิดตะปรำบุญนี่บาปชีเชียตะปูอย่างบาคลั่งเตียงสติสกบาสกมาตะเพียบบาสกกะเพียบสาธารณะหนึ่งขึ้นเศรษฐกิจระบบบองโอปชีบรัตตูเตอร์ชมาดังพ่อดังมาวินาคลาผมบดดังชมเธอเมกี่บาทบุกชมอดดังบ่ยมดังเธอเมกี่บาทเปรมตุริชนหายิงบรรโตบรรทายติดบ้านขนมสถานอภิบนี้ไปครุบครุบเนี่ยปัจฉิลุ่มบาทแต่ปัญหาลุ่มบาทนี่มันอายตุบตัวบ้านชิมวยนังมหาสามกี้ระบายยิงแต่ออกคะแนนหนุ่มเต้บาทชินดิจิกาลูกสกสวรรค์บ้านมันประเงยกันเต้าชมพูการลุ่มบาทระบายบองโอนปัจฉิบรอดโดยที่บาทขนมกะละติสะมาชินเนี่ยบำราปัจฉิชนปัดนะบาทลูกบาทสกสวรรค์สักบุ้งบ้านมันเนี่ยมันอายช่วยเครียดมาหนูเตะช่องไอ้เชี่ยวจำนายมามุ้ยในขนมกาโจรุ่มช่วยปวดรอดระบายเยื่อได้กำปองอเมียนตกระบะมาให้ลูกบ้านไปเชี่ยหายท่าลูกดังเตรียมมาเครื่องมาบริพุกมาเชี่ยอังกอจำนวนมาไพ่เต้ามามีจำนวนปรามรอยแก่อาตรคอจำนวนมวยปอนปรามรอยกำปองอากอลเลียงใบมวยดอกบ่าหนังไอ้ใจจูนดอกบองโอเปชีบรอดเยอะแต่ควักคาตีตัวบ่าขนมจำนวนมาปอนครูซาบ่าดอยมวยครูซาตะตูบ้านองค์ก็จำนวนมาไปกิโลบ่ามีกันหลักแก่หนังไตรคอบ่ากันหลักยู่บ่าอากอลมวยดอกปังได้บ่าเปรมตุชนบ่าขนมดูได้ลูกวัฒนาสับบงลูกกบานมาเชี่ยหายมาเนี้ยประธานสมัยบองพระองค์ตั้งอ้อบาเรศากรมเลียดบาเรศากรมเลียดไอ้ลูกกบานมาเชี่ยมาทำได้ทางเสบียงนี่คือชายบานแต่เนี่ยไกรครอเต้บ่าวเนี่ยแต่กบักฟักฮาดแต่เบอร์ซันฉีดเนี่ยมีน้อยบ่าวลูกสมทางก็มายกได้บ่าวไอ้ที่คือจุดมือเรื่องจริยธรรมได้จุดมือโควิดนั่นคือยืนติดโรคฟังนะแต่เราเขาแต่ยืนมีนะปรามโคจรปีฟังปไปตะดอมมังปรามเล็กนั่นไงแต่ยังแต่ยืนให้นั่งวิเทียนสถาปิบาลให้นั่งอันสร้างบ่อสุดท้ายใบคอมใบกาเปียยืนกลัวโจร่วมตะกอกเนี่ยไอ้บาสันเชียยืนปัจจัยเตอร์เลยต่อตีเวียนะสมรมนะไอ้ก็ยืนเชิงไปเชื่อพระราชนั่งเตอร์อันนั้นท้อตัวช่วยกาปีเอาเทียบกาปีให้ยังคุยเป็นผมเรียนเป็นไอ้ตั้งอันนั้นเออเลยตาเรียนกับสกอตก็ได้ยังมาสามัญใจอย่างนั้นท้ออันเรียนมาไอ้ตั้งเลยตาลงเรื่องเรียนหลบโอมลงเรียนผมเรียนที่หายตัวอังกอปีกอดไอ้จังจำได้แล้วยังมาผมแย่ผมปูนแย่ผมปูนพิชรานตอนยังยังสนองโปรยตาประปัดเมียนเจ็ดสอบร้อยจังใจนายจังหัวตีนาเด็กสมรมเลยให้นายสมตื่นลาดีนิ่งลงเป็นใจยังไปหลายใจตื่นอันยาโทษตื่นหักกาตื่นสระดับรอบจูนเที่ยวโบรอบเรียบจอมไปแป๊บแอนจมใจอันนั้นโดยจับเนี่ยได้ยังใจน้องเฟื่องรอดอกเนี่ยนั่งบ้านะยังยงสนองโปมานั่งสมอคนบ้านแต่ยังประตูต้องการใจนายยังประตูต้องการบอกต้องมองตัวนายแต่ดียังมันหักกาดิบ้านไอ้ยังจับเรียบจูนตาบอดเนี่ยดังตาโลกประเทศขนาดป้าโลกเงินการเจ็บดังจ้าน่ะลูกโยลปีเทียนสกามีบ้างต้องหนักกาแดงโควิดกับคนแดงตรีเรดานี่จังเอกน้องเลี้ยงย่อมอาบิบากันบางกิจกองสนองโพแต่ตอนโลกเป็นเรื่องหนักป้าโซมไอโลกตีตังน่าแต่ซ้อมครอบแต่ไปใจจุ้นไปเชียวโบราณแต่เงี้ยช่วยมันมีนาเพียบกับร้องจุ้นเตอร์เนี่ยตัดใจเทียนบาดบาดต้มยกทรงประจับต้มในสนองโพให้บัสันจะโลกน่าจะประต้อนนั่นนี่น่าจะใจเทียนกาผมบอกน้องย่อมเถิดตาโลกยืนได้ตัวเขาเถิด
บ่าบ่าเอาคุณชันลูกบ่าคันบ่าว่าพระมิตรชนชีเมตรัยได้กับปงได้เทศนาบ่าไอ้เหล่านี้บานสนับประสาระบอลลูกปีบาลในอภิบาบ่าคันบางกิจกองให้ลูกบ่ามาเฉยยังจะมาให้ทาจีตินระบอลลูกสำหรับกระดาษปากไม้เกล้าบ่าให้ลูกชันตกทาลูกสกสวรรค์วัฒนาสับบงมาจีลูกเช็ดดังมุ้ยบ่าอันช่างลูกกู้แต่ยุลบากู้แต่บรรทอนอาการชายอ่ำน้อยใจตีนแต่เราบองโอมประชิปรัตระบายืงบ้านเลยกับหลายตีเคลียได้เมียนกลมเลียดละอ้อมาปัตย์บาสันชีลูกนาตายบรรทอนอาการใช้บ้าอ่ำน้อยในตีตังกับหลายได้เมียนกาประมูลพดมบ้าอับเมียนกลมเลียดเต้ลูกบรรเมียนกาอ่ำไหนยาเต้มาเรียกอาปีมาสลมันบ้าลูกกระทาบองโอมประชีพรัตระบายืงมวยจำนวนลูกนาตายบรรทอนอาการเรียกชายกลมเลียดบ้านละอ้อไอ้ช่างลูกอ่อนหนิงานปัตย์ในขนมไทยนี่คือท่ามนุษย์ชรานเชิงมุนบ่าชรานเชิงมุนคือเมียนกามาชุบชุมเขี้ยบุกสมรกนำไปตัวอำนาจแต่มาดอยเมียนกาห้ามขวดปีประเทศกันนะปะขมายกราบได้ลูกบ้านไปเชื่อตาสมอยบองโอนรงจำยกชั่วบ่าจำหายชั่วให้เรียกซากรมเลียดไอ้บานตรำตรัยไอ้ช่างปุกอดดังหาไปโดยเชื่อเหมือนสลับเต๋บ้าเหมือนสลับมามันสระประสาระบบมาประเทศคณะปะขมายกราวใต้คือลูกสกสวรรค์วัฒนาสับบงเต้ทำไมไม่นี่บ้างการพอเมียนแต่ดังนั้นลูกประเทศคณะปะหนึ่งสมาชิกบอกว่ามันใจมาห้อยก็ประกาศใจใจให้มาชกใจหน่อยนี่ห้อยมาชกใจหน่อยนี่ห้อยบ้างยังได้บอกว่าชกใจหน่อยนี่ก่อนเที่ยวประกาศเมียนวิธีนามุ้ยซ้ำครอบบ้างใจไปเที่ยวบรอดพอตีตังนามุ้ยแต่เหมือนไอซ้อมครอบดักกับเลียดได้ยังไงตึ้งให้อย่างงี้โทษจะช่วยเหยียบจำหน่อยบ้าบ้าบ้าการบ้าบ้าพลอยหกสับล้อล้อลูกอาบีบ้าพลอยหกสับไม้ด้วยมาคือตุลุมตุลีดีช่วยตามครับสั่งบัตรน้องกัดในนาตาตัวรอดยื่นมือถึงนู้นโดยชี้ไปจากกระพงบริการรถติดดุดเอาไอ้คนเงินผมน้องจ้องใจน้อยน้องการจะไปจีบคันบังเกงกองเตียงมูลต้องเงินมาประเมินไอ้เคนยูชิติเมตรัยได้กับปงบัตเตสนากับชายตัวบานสดับประสาก้อนบรรทายตีนบากรมีนการอ่อนหนิงานเอาไอ้ตะดอกระดาปะไม้กราวบาทวยกาชายอ่ำน้อยชูนตะดอกบองโอนประเมินบองโอนเนี่ยใครต่อบรรทายตีนบรรทายส้มอ้อยข้างกระดาปะนั้นบาตะตูกาโคตรบาชีพิเศษส้มอ้อยเชื้อโรคโดยกลายตีตังนะได้ทมตุลีบาเรซากลมเลียดบานละอ้อให้บรรทอนการชายตีนบอลลูกจ่อบาลูกอัฐไอตีก็บรรทายเอาไว้ได้สำคัญบ้าเอาไว้ได้กอดชายเตยมีการปะเปะปะปูนกาประมูลพนมดอยอับมีนระซานในกลุ่มเลียนุลูกเหมือนมีการอ่านยาได้บ้าลูกหนึ่งสมปะกาชายใหญ่บ้านี่มาตามกามีนประสาระบอกอภิบาลบ้านในอภิบาลบ้าขันบังกีกองไว้ลูกมีนประสาเหมือนยังบ้าจะมาการแต่ใจที่เหมือนแม่เนี่ยคุยมาที่ก็แม่ตามเรื่องแต่แต่ใจเนี่ยเนี่ยแต่เมียที่อยู่เพียบมาช่วยเรื่องของเขาแบบเนี้ยคุยเนี่ยแต่ใจแต่ตามพ่อต้องคือไม่ได้กำหนดนี่ครับใจใจใจเราใจดูทักการต้องมาช่วยต้องไปบ่แม่นแม่น่ะยังไม่แบกกตาติดฉลองโควิดบ่าจิการปัดบ้องบ่าสั่งจียืนเลยแต่บรรทอนในการประมูลประดมบ่าประมูลประดมคณีเทียดเวียนฉลองแต่มาดองเวียนมันอาจจะบอกคือฉลองแต่มาดองนะชิมิบชุนตระบองพ่อประยุทธ์ตุนิชุนพองได้ท่ากลายตีตังนึกขังมุกกันนะปะบักมาคราวคืนท่าบองพ่อประชีพรถตั้งอ๊อกกบาลรุมซ้ายให้ก่อนมีนกาสนมโปปีลูกอภิบาลในอภิบาลบักฮันบังกิงกองคือลูกทีมสำอางร่วมเฉลิมวิ่งกรมการเงียบาระบอกวัดบ่าพองได้ท่าสนมโปเอาไอ้ขังกระดาปะมาคราวมาส้มเชื่อเรื่องเรากลายตีตังนะได้มีนทมตุลีบ่ามีนกลมเลียดบางีสู้บางน้องกาชายชุนอ่ำน้อยชุนตะบองโปนไปชีพรอดลูกบันแฮมคอเต้บาลูกบันแฮมคอเต้กับปริมาตุนิชนก็ปันใต้สมเอาคางพิกีกระดาปะขมายกราบเรศาโรคกันไหลตีตั้งไอบานละอ้อนัดดำใบไอ้ดำใบชายตีนตะบองลูกช่อมาชุนตะบองโปนยืนไกลกรอบาลูกบันแฮมคอเต้ติดกลมโยจะล้อมทะลุแฮมคอทำมันเอาใช้
บ่าแม่นเด้ลูกอ้ายชายจ้อปន្តែអ្វីដែលសំខាន់នោះសូមឲ្យប្រធានគណៈបកផ្នែកក្រោកបាទសូមលោកជ្រើសរើសកន្លែងទីតាំងឲ្យបានល្អបាទឲ្យបានល្អបាទទីតាំងណាដែលទលំទលីដល់អាចរក្សាកម្រិតគ្នាបានណាហៅឈ្មោះមកបាទហៅម្នាក់មួយម្នាក់មួយហើយយើងអង្គុយ1ម៉ែត្រកន្លះ1ម៉ែត្រកន្លះមកបាទហើយខ្ញុំគិតថាខ្ញុំអត់អ្នកព័ត៌មានខ្ញុំឃើញកន្លែងទីតាំងផ្លូវ60ម៉ែត្របាទកន្លែងតើតាមដងផ្លូវហ្នឹងទៅតាមដីឡូតគឺឃើញថាទលំទលីមែនតើបាទយើងអាចធ្វើការចែកអំណោយជូនបានណាអរគុណច្រើនណាស់សម្រាប់ប្រិមត្តទុនជនដែលតែងតែតាមដានការផ្សាយតរបស់អេកេញូបាទយើងខ្ញុំក៏សូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះប្រិមត្តបាទទស្សនិកជនដែលតែងតែតាមដានបាទជួយ like ជួយ share ចូលរួមខមមិនបាទរីគុណក្នុងន័យថាបណាបាទគណៈពេលនេះបាទខ្ញុំបាទប៊ុនធឿនក៏សូមអភ័យទោសបាទរាល់ការធ្វើការអត្ថាធិប្បាយរបស់ខ្ញុំបាទមានការខុសឆ្គងឬខ្វះខាតនៅចំណុចណានោះក៏សូមប្រិមត្តបាទខន្តីនិងអភ័យទោសបណ្ដាគណៈនេះខ្ញុំបាទលោកប៊ុនធឿនបាទរួមជាមួយនឹងក្រុមការងារបាទសូមដំអោនកាយបាទជម្រាបលាបាទសូមអរគុណ